너 하는 거 봐. 귀여워. 내가 든 거 같은데? 지금 내가 든 거 같아. 생일 축하합니다. 생일 축하합니다. 사랑하는 혜성이 언니 생일 축하합니다. 언니 생일 축하해요. 언니 고양이를 찍어야 돼. 이 사람을 위해 완성이 되는 거야. 그래도 네 사진이 예뻐 보여. 아니 내가 언니 진짜- 인스타에서 엉돌이 사진 캡처했잖아. 아 도둑이네. 좀 있으면 도둑이네. 엉돌이 사진 캡처해서 따라한 거야. 내가 오늘 집에서 완성을 시켜서 보내줄게. 좋아요. 지난주에 축제로 왔었어? 이거 왜? 이거 왜? 왜?
벌써 귀여운데? 너 하는 거 봐. 귀여워. 귀여워? 이거 두꺼워서 좋네. 케이크 만들 때 딱 좋다. 이것도 귀엽네. 뭐야? 뭐야 그거는? 잘 입을게요. 이거? 비즈가 너무 귀여워. 아, 귀엽네. 진짜 엄청 귀여워. 빨리 들어서 봐야겠어. 맨날 와서 영상 찍고. 저는 이제 출근을 했어요. 그래서 이제 일할 준비를 하고 있습니다. 먼저 머리를 묶어줬고, 오늘은 지난번 친구가 예쁜 선물로 줬던 이 앞치마를 입어보려고 해요. 마침 그 친구가 오늘 점심에 같이 밥 먹기로 해가지고 좀 이따 만날 예정입니다. 친구가 선물로 앞치마를 준비했다고 들었는데, 먼저 이게 앞치마가 목에 거는 거를 내면은 이제 장시간 일을 하다 보니까 여기 목이 너무 아파요. 근데 다행히 이렇게 목이 아니라 입는 형태로 된 걸 줘서 잘 입을 것 같아요, 엄청. 짠. 너무 귀엽죠? 이거 봐요. 포장이 너무 예뻐서 막 뜯기가 아깝네요. 이렇게 두 가지를 구매해봤습니다. 이렇게 하니까 너무 귀엽다. 혹시 진짜 잘 어울리는 걸로 보내주신 건지 너무 잘 어울리고 귀여운 것 같아요.